హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు క్లాస్లో వచ్చేసి మనము డైరెక్షన్స్ చాప్టర్స్ గురించి చూద్దాము. నెక్స్ట్ ఫస్ట్ డైరెక్షన్ తీసుకుంటే మనకి ఇది వచ్చేసి ఈస్ట్ డైరెక్షన్, వెస్ట్ డైరెక్షన్, నార్త్ డైరెక్షన్, సౌత్ డైరెక్షన్. నెక్స్ట్ ఇక్కడ నార్త్కి ఈస్ట్కి ఈ మిడిల్లో ఉన్న డైరెక్షన్ వచ్చేసి నార్త్ ఈస్ట్ డైరెక్షన్. సౌత్కి ఈస్ట్కి ఈ మిడిల్లో ఉన్న డైరెక్షన్ వచ్చేసి సౌత్ ఈస్ట్ డైరెక్షన్. సౌత్కి వెస్ట్కి ఉన్న ఈ డైరెక్షన్ వచ్చేసి సౌత్ వెస్ట్ డైరెక్షన్. నార్త్కి వెస్ట్కి మిడిల్లో ఉన్న ఈ డైరెక్షన్ వచ్చేసి నార్త్ వెస్ట్ డైరెక్షన్. ఓకే, నెక్స్ట్ ఈ టోటల్ వచ్చేసి మనము ఇక్కడ డిగ్రీస్ పరంగా తీసుకుంటే ఈ టోటల్ వచ్చేసి మనకి 360 డిగ్రీస్ అని చెప్పేసి అందరికి తెలిసిన విషయమే. నెక్స్ట్ నార్త్కి ఈస్ట్కి ఇవి వచ్చేసి నార్త్కి ఈస్ట్కి డిగ్రీస్ వచ్చేసి టోటల్ 90 డిగ్రీస్. నెక్స్ట్ దీంట్లో ఆఫ్ చేసుకుంటే నార్త్కి నార్త్ ఈస్ట్కి వచ్చేసి 45 డిగ్రీస్ యాంగిల్ చేస్తుంది. ఓకే, నెక్స్ట్ నార్త్కి సౌత్కి అంటే టోటల్గా ఆపోజిట్ వచ్చేస్తున్నాం కాబట్టి 180 డిగ్రీస్ అవుతుంది. ఈ విధంగా నార్త్కి నార్త్ ఈస్ట్కి 45, నార్త్ ఈస్ట్కి ఒక 45 యాడ్ చేసుకుంటే 90, అంటే నార్త్ ఈస్ట్కి ఈస్ట్కి వచ్చేసి 45, ఈస్ట్కి సౌత్ ఈస్ట్కి 45, సౌత్ ఈస్ట్ సౌత్కి వచ్చేసి 45, అన్నిటి కూడా ఈ విధంగా 45 డిగ్రీస్ ఉంటుంది. టోటల్ వచ్చేసి 90 డిగ్రీస్ ఉంటుంది. నెక్స్ట్ పర్సన్ వచ్చేసి ఫర్ ఎగ్జాంపుల్ ఇక్కడ నార్త్ డైరెక్షన్లో ఫేస్ చేసి ఉన్నాడు అనుకుంటే, ఈ విధంగా నార్త్ డైరెక్షన్లో ఫేస్ చేస్తున్నాడంటే అతనికి రైట్ సైడ్ టర్న్ కామన్నప్పుడు ఈస్ట్ సైడ్కి టర్న్ అవుతాడు. లెఫ్ట్ సైడ్ టర్న్ కామన్నారు అంటే వెస్ట్ సైడ్కి టర్న్ అవుతాడు. ఓకే, నెక్స్ట్ పర్సన్ వచ్చేసి ఒక ఈస్ట్కి ఫేస్ చేస్తున్నట్లయితే రైట్కి టర్న్ కమ్మన్నారు. రైట్కి టర్న్ కావడం అంటే సౌత్ డైరెక్షన్లో టర్న్ కావడం, లెఫ్ట్కి టర్న్ కమ్మన్నారు అంటే నార్త్ డైరెక్షన్లోకి టర్న్ కావడం. పర్సన్ వచ్చేసి ఒకవేళ ఇక్కడ సౌత్కి ఫేస్ చేస్తున్నాడు అంటే రైట్కి టర్న్ కావడం అంటే వెస్ట్కి టర్న్ కావడం, లెఫ్ట్కి టర్న్ కమ్మన్నారు అంటే ఈస్ట్ డైరెక్షన్లోకి టర్న్ కావడం. పర్సన్ వచ్చేసి వెస్ట్ డైరెక్షన్లో ఫేస్ చేస్తున్నాడు అంటే రైట్కి టర్న్ కమ్మన్నారు అంటే నార్త్కి ఫేస్ చేయడం, నెక్స్ట్ లెఫ్ట్కి టర్న్ కమ్మన్నారు అంటే సౌత్కి డైరెక్షన్ ఫేస్ చేయాలి. ఓకే, సౌత్ డైరెక్షన్లో వాళ్ళు వెళ్ళాలి. నెక్స్ట్ క్వశ్చన్లో ఎప్పుడైనా సరే ఒక పర్సన్ వచ్చేసి ఒక ప్లేస్ నుంచి స్టార్ట్ అవుతున్నాడు అంటే ఆ పాయింట్ వచ్చేసి ఈ మిడ్ పాయింట్ దగ్గర ఉన్నట్టు ఇక్కడ నుంచి వాళ్ళు చెప్పిన డైరెక్షన్లో మనం మూవ్ అవుతూ రావాలి. నార్త్ డైరెక్షన్ అంటే ఈ విధంగా నార్త్ ఈస్ట్ ఎట్లా ఏ డైరెక్షన్ చెప్పారో ఆ డైరెక్షన్ నుంచి మనం ఆ డైరెక్షన్లో వెళ్తూ రావాలి. మెయిన్గా వచ్చేసి ఆ పర్సన్ వచ్చేసి ఈ మిడ్ పాయింట్లో ఉన్నట్టు కౌంట్ చేసుకోండి. దాన్ని బేస్ చేసుకొని మనం కొన్ని క్వశ్చన్స్ చూద్దాము. షోహన్ వాక్స్ 15 కిలోమీటర్స్ టు ద వెస్ట్ ఫ్రమ్ హిస్ హౌస్. నెక్స్ట్ సోహన్ అనే పర్సన్ వచ్చేసి వాళ్ళ హౌస్ నుంచి 15 కిలోమీటర్స్ వెస్ట్ డైరెక్షన్లో వెళ్ళాడు. పాయింట్ పెట్టుకోండి. నెక్స్ట్ వెస్ట్ డైరెక్షన్లో వచ్చేసి 15 కిలోమీటర్స్ వెళ్ళాడు. దెన్ టర్న్స్ లెఫ్ట్. నెక్స్ట్ వెస్ట్ డైరెక్షన్లో వెళ్ళే పర్సన్ లెఫ్ట్ టర్న్ కావడము అంటే సౌత్ డైరెక్షన్లో టర్న్ కావడం. ఓకే, లెఫ్ట్ టర్న్ అయి 20 కిలోమీటర్స్ వెళ్ళాడు. హీ దెన్ టర్న్స్ ఈస్ట్. మళ్ళీ అక్కడ నుంచి ఈస్ట్ డైరెక్షన్లో టర్న్ అయి అండ్ వాక్స్ 25 కిలోమీటర్స్. ఈస్ట్ డైరెక్షన్లోకి టర్న్ అయి 25 వెళ్ళారు. ఇక్కడ మనం డ్రా చేసేటప్పుడు ఈ ప్యారలల్గా ఉన్న లైన్కి మనం ప్యారలల్గా ఇట్లా ఈ విధంగా లైన్ గీస్తున్నాం కాబట్టి ఇక్కడ డిస్టెన్స్ చూసుకోండి. ఇక్కడ 15 ఉంది, ఇక్కడ 25 ఉంది. లెంత్ ఎక్కువ రావాలి. ఓకే, నెక్స్ట్ ఫైనల్గా లెఫ్ట్ టర్న్ తీసుకున్నాడు అండ్ కవర్స్ 20 కిలోమీటర్స్. నెక్స్ట్ లెఫ్ట్ టర్న్ తీసుకొని 20 కిలోమీటర్స్ వెళ్ళాడు.
క్వశ్చన్ వచ్చేసి మనకి హౌ ఫార్ హీ ఈజ్ ఫ్రమ్ హిస్ హౌస్. వాళ్ళ హౌస్ నుంచి ఎంత డిస్టెన్స్‌లో ఉన్నాడు అనేది క్వశ్చన్. ఓకే. ఇక్కడ టోటల్ డిస్టెన్స్ వచ్చేసి 25, ఇది 20, ఈ 20 కాబట్టి సేమ్ స్ట్రైట్ పాయింట్‌లోనే పాయింట్స్ ఉంటాయి. టోటల్ 25, ఇక్కడ 15 కాబట్టి మిగిలిన డిస్టెన్స్ వచ్చేసి 10. ఆన్సర్ వచ్చేసి 10 కిలోమీటర్స్. ఎంత డిస్టెన్స్‌లో ఉన్నాడు అంటే 10 కిలోమీటర్ డిస్టెన్స్‌లో ఉన్నాడు. సెకండ్ క్వశ్చన్, మాయా వాక్స్ 20 కిలోమీటర్స్ నార్త్. పాయింట్ పెట్టుకొని నార్త్‌కి మాయా అనే వాళ్ళు వచ్చేసి 20 కిలోమీటర్స్ వెళ్ళారు. దెన్ షీ టర్న్స్ రైట్ అండ్ వాక్స్ 30 మీటర్స్. నెక్స్ట్ ఇక్కడ నుంచి రైట్ టర్న్ తీసుకొని 30 మీటర్స్ వెళ్ళారు. నౌ షీ టర్న్స్ రైట్ అండ్ వాక్స్ 35 మీటర్స్. మళ్ళీ రైట్ టర్న్ తీసుకొని 35 వెళ్ళారు. ఇక్కడ 20, ఇక్కడ 35. లేదంటే ఇక్కడ ముందే డివైడ్ చేసుకోండి. 35 ఉన్నారు కాబట్టి ఈ లెంత్ సేమ్ 20, మిగిలినది వచ్చేసి 15. నెక్స్ట్ ఇప్పుడు సౌత్ డైరెక్షన్లో వీళ్ళు 35 మీటర్స్ వెళ్ళారు. నౌ టర్నింగ్ లెఫ్ట్. నెక్స్ట్ అక్కడ నుంచి సౌత్ డైరెక్షన్లో ఉన్నారు కాబట్టి లెఫ్ట్ టర్న్ అంటే ఈస్ట్ డైరెక్షన్లోకి టర్న్ లెఫ్ట్ అయ్యి షీ వాక్స్ 15 మీటర్స్ వెళ్ళారు. అగైన్ షీ టర్న్స్ లెఫ్ట్ అండ్ వాక్స్ 15 మీటర్స్. మళ్ళీ కొంచెం లెఫ్ట్ టర్న్ అయ్యి 15 మీటర్స్ వెళ్ళారు. 15. నెక్స్ట్ ఇక్కడ డిస్టెన్స్ సేమ్ కాబట్టి ఇది స్ట్రైట్ పాయింట్లో ఉంటుంది. ఓకే. క్వశ్చన్, విచ్ డైరెక్షన్ అండ్ హౌ ఫార్ షీ ఈజ్ ఫ్రమ్ హర్ స్టార్టింగ్ పాయింట్. ఈ స్టార్టింగ్ పాయింట్ నుంచి ఎంత డిస్టెన్స్లో ఉంది, ఏ డైరెక్షన్లో ఉంది అనేది క్వశ్చన్. నెక్స్ట్ స్టార్టింగ్ పాయింట్ నుంచి డైరెక్షన్ తీసుకుంటే ఈ డైరెక్షన్ వచ్చేసి స్టార్టింగ్ పాయింట్కి ఇది ఈస్ట్ డైరెక్షన్. ఈస్ట్. ఓకే. ఇది ఈస్ట్, ఇది నార్త్, ఇది సౌత్, ఇది వెస్ట్ కాబట్టి ఇది ఈస్ట్. నెక్స్ట్ డిస్టెన్స్ అన్నారు కాబట్టి ఈ డిస్టెన్స్ రెండు సేమ్ కాబట్టి 30. నెక్స్ట్ ఈ డిస్టెన్స్ సేమ్ కాబట్టి 15. 30 + 15 టోటల్ వచ్చేసి 45 మీటర్స్. థర్డ్ క్వశ్చన్, ఏ మ్యాన్ వాక్స్ 2 కిలోమీటర్స్ నార్త్. నెక్స్ట్ ఒక పర్సన్ వచ్చేసి నార్త్కి 2 కిలోమీటర్స్ వెళ్ళారు. అండ్ టర్న్స్ ఈస్ట్. నెక్స్ట్ ఈస్ట్కి టర్న్ అయ్యి అండ్ వాక్స్ 10 కిలోమీటర్స్ వెళ్ళారు. అండ్ అగైన్ హీ టర్న్స్ నార్త్. మళ్ళీ నార్త్కి టర్న్ అయ్యి అండ్ వాక్స్ 3 కిలోమీటర్స్. నెక్స్ట్ 3 కిలోమీటర్స్ వెళ్ళారు. అగైన్ టర్న్స్ ఈస్ట్ అండ్ వాక్స్ 2 కిలోమీటర్స్ వెళ్ళారు. నెక్స్ట్ క్వశ్చన్ వచ్చేసి మనకి హౌ ఫార్ ఈజ్ హీ ఫ్రమ్ ద స్టార్టింగ్ పాయింట్. ఎంత డిస్టెన్స్లో ఉన్నారు అని చెప్పేసి క్వశ్చన్ అమ్మ. స్టార్టింగ్ నుంచి ఎండింగ్కి డిస్టెన్స్ కనుక్కోమని చెప్పేసి అడిగారు. ఈ డిస్టెన్స్ కావాలా మనకి. నెక్స్ట్ ఇటువంటి మోడల్స్లో మనకి స్ట్రైట్గా ఉన్నప్పుడు స్ట్రైట్ లైన్గా తీసుకుంటాము. ఇక్కడ వచ్చేసి మనకి ఈ పాయింట్స్ వచ్చేసి స్ట్రైట్గా లేవు, అంటే క్రాస్గా ఉన్నాయంటే పైథాగరస్ ఫార్ములాని అప్లై చేయాలి. మనం గుర్తుపెట్టుకోవాల్సిన డైరెక్షన్ టెస్ట్లో గుర్తుపెట్టుకోవాల్సిన ఇంకొక పాయింట్ వచ్చేసి ఏమి అంటే పైథాగరస్ ఫార్ములా అమ్మ. ఓకే. పైథాగరస్ ఫార్ములా గుర్తుపెట్టుకోవాలి. నెక్స్ట్ ఈ విధంగా పైథాగరస్ ఫార్ములా తీసుకోవాలి. ఈ టోటల్ డిస్టెన్స్ వచ్చేసి ఎంత అంటే దీనికి ప్యారలల్గా ఉన్న లైన్స్ తీసుకోండి. లెంత్ ఇది 10, ఇది 2 కాబట్టి 10, 2, 12. నెక్స్ట్ ఈ సైడ్కి వచ్చేసి ఎంత అంటే దీనికి ప్యారలల్గా ఉన్న వాటిని తీసుకోండి. 3, 2 అంటే 5 సైడ్ వచ్చేసి. నెక్స్ట్ రూట్ ఆఫ్ 12 స్క్వేర్ ప్లస్ 5 స్క్వేర్. 12 స్క్వేర్ వచ్చేసి 144, 5 స్క్వేర్ వచ్చేసి 25. టోటల్ వచ్చేసి 169. 169 రూట్ వచ్చేసి 13 మీటర్స్. ఆన్సర్ వచ్చేసి 13 మీటర్స్. ఓకే. మనం గుర్తుపెట్టుకోవాల్సిన పాయింట్ ఈ డైరెక్షన్ టెస్ట్లో పైథాగరస్ ఫార్ములాను గుర్తుపెట్టుకోవాలి. ఓకే. పైథాగరస్ ఫార్ములాను బేస్ చేసుకుని ఇంకో క్వశ్చన్ చూద్దాము. శోభా వాక్స్ ఏ డిస్టెన్స్ ఆఫ్ 10 కిలోమీటర్స్ టువర్డ్స్ సౌత్. శోభా అనే వాళ్ళు వచ్చేసి ఒక పాయింట్ తీసుకుంటే దీనిలోంచి సౌత్ డైరెక్షన్లో
10 కిలోమీటర్స్ వచ్చారు. దెన్ షీ మూవ్స్ టువర్డ్స్ హర్ రైట్ టర్న్ అయ్యి అండ్ వాక్స్ ఏ డిస్టెన్స్ ఆఫ్ 15 మీటర్స్ వెళ్ళారు. ఫ్రమ్ హియర్ షీ మూవ్స్ ఏ డిస్టెన్స్ ఆఫ్ 10 కిలోమీటర్స్ టువర్డ్స్ హర్ లెఫ్ట్. నెక్స్ట్ ఈ డైరెక్షన్లోంచి లెఫ్ట్ టర్న్ అయ్యి 10 కిలోమీటర్స్ వచ్చారు. అండ్ ఫైనలీ షీ కవర్స్ ఏ డిస్టెన్స్ ఆఫ్ 5 కిలోమీటర్స్ టువర్డ్స్ హర్ లెఫ్ట్. నెక్స్ట్ లెఫ్ట్ టర్న్ అయ్యి 5 కిలోమీటర్స్ వచ్చారు. ఈ పాయింట్లో వచ్చేసి స్టాప్ అయ్యారు. నెక్స్ట్ క్వశ్చన్ చూద్దాము. ఇన్ విచ్ డైరెక్షన్ అండ్ హౌ ఫార్ ఫ్రమ్ ద స్టార్టింగ్ పాయింట్ నుంచి ఏ డైరెక్షన్లో ఉన్నారు, ఎంత డిస్టెన్స్లో ఉన్నారు. నెక్స్ట్ ఈ పాయింట్కి డైరెక్షన్లో వచ్చేసి ఈ ఎండింగ్ పాయింట్ డైరెక్షన్ వచ్చేసి ఈ పాయింట్కి ఇది సౌత్, ఇది వెస్ట్, ఇది నార్త్, ఇది ఈస్ట్. నెక్స్ట్ సౌత్కి ఈస్ట్కి మిడిల్లో ఉంది కాబట్టి సౌత్కి వెస్ట్కి మిడిల్లో ఉంది కాబట్టి సౌత్ వెస్ట్ డైరెక్షన్. నెక్స్ట్ డిస్టెన్స్ అన్నారు. డిస్టెన్స్ కూడా కావాలి అంటే ఇక్కడ స్ట్రైట్ పాయింట్ లేదు కాబట్టి ఈ విధంగా ఒక ట్రయాంగిల్ చేసుకోండి. ఈ డిస్టెన్స్ 10, ఈ డిస్టెన్స్ రెండు సేమ్ కాబట్టి 10. నెక్స్ట్ ఈ టోటల్ డిస్టెన్స్, ఈ డిస్టెన్స్ 15 కాబట్టి ఈ టోటల్ డిస్టెన్స్ వచ్చేసి 15. ఆల్రెడీ ఇక్కడ 5 ఉంది కాబట్టి మిగిలిన డిస్టెన్స్ వచ్చేసి 10. నెక్స్ట్ రూట్ ఆఫ్ బేస్ 10 స్క్వేర్ ప్లస్ సైడ్ 10 ప్లస్ 10 20 స్క్వేర్. 10 స్క్వేర్ వచ్చేసి 100, 20 స్క్వేర్ వచ్చేసి 400, టోటల్ వచ్చేసి 500. నెక్స్ట్ మనకి ఆప్షన్స్లో వచ్చేసి ఈ విధంగా ఆన్సర్స్ ఇచ్చారు. ఇక్కడ వచ్చేసి మనకి √500 వచ్చింది. √500కి వచ్చేసి మనకి √500 లేదు కాబట్టి ఇప్పుడు ఆన్సర్స్ ఈ విధంగా ఇస్తే మనం ఏ విధంగా ఆన్సర్ ఏది అని చెప్పేసి మనం క్యాలిక్యులేట్ చేసుకోవాలంటే నాన్ మ్యాథ్స్ వాళ్ళకి వచ్చేసి ఇట్లా తీసుకోండి సింపుల్గా. ఇక్కడ 12√5 అన్నారు. అన్నిటి కూడా సౌత్ వెస్టే ఉంది. డైరెక్షన్ వచ్చేసి సౌత్ వెస్ట్, అది కన్ఫర్మ్ అయిపోయింది. అన్నిటి కూడా సౌత్ వెస్టే ఉంది. నెక్స్ట్ ఫస్ట్ ఆప్షన్ తీసుకోండి. 12√5 అన్నారు. 12√5 అంటే ఫస్ట్ 12 స్క్వేర్ 144. 144 ఇంటూ 5 చేస్తే మనకి ఈ వాల్యూ రావాలి, 500 అనే వాల్యూ రావాలి. 500 వచ్చింది అంటే అది మన ఆప్షన్, లేదు అంటే మన ఆప్షన్ కాదు. ఓకే, 144 ఇంటూ 5 చేస్తే 500 రాదు, రాంగ్ వన్. నెక్స్ట్ 20 స్క్వేర్ 400. 400 ఇంటూ 5 చేస్తే 500 రాదు, రాంగ్ వన్. 10 స్క్వేర్ 100. 100 ఇంటూ 5 500. ఇది వచ్చేసి మన ఆన్సర్. ఓకే, నెక్స్ట్ ఇంతకుముందు క్వశ్చన్లో వచ్చేసి మనము ఒక పర్సన్ వచ్చేసి ఒక పాయింట్ స్టార్ట్ అయ్యి వేరే డైరెక్షన్ వెళ్తున్నప్పుడు చేసే క్వశ్చన్ చూసాము. ఇక్కడ వచ్చేసి ఇప్పుడు ఈ క్వశ్చన్లో మనము 2 పర్సన్స్ వచ్చేసి ఒక్కొక్క డైరెక్షన్ స్టార్ట్ అయ్యి వెళ్ళినప్పుడు ఏ విధంగా చేయాలని చెప్పేసి ఈ క్వశ్చన్ చూద్దాము. ఫస్ట్ వన్, కునాల్ స్టార్ట్స్ ఫ్రమ్ పాయింట్ ఏ అండ్ వాక్స్ 14 meters టు ద నార్త్ అండ్ రీచ్ ద పాయింట్ బి. నెక్స్ట్ కునాల్ అనే పర్సన్ వచ్చేసి నార్త్ డైరెక్షన్లో 14 meters వెళ్ళాడు, పాయింట్ బిని రీచ్ అయ్యాడు. హీ దెన్ టేక్స్ రైట్ టర్న్ అండ్ వాక్స్ 5 meters. నెక్స్ట్ రైట్ టర్న్ తీసుకొని 5 meters వెళ్ళాడు. He finally takes a left turn and walks 4 meters and stops at the point X. నెక్స్ట్ ఇక్కడ నుంచి లెఫ్ట్ టర్న్ తీసుకొని 4 meters వెళ్ళాడు, పాయింట్ ఎక్స్ దగ్గర స్టాప్ అయ్యాడు. నెక్స్ట్ సెకండ్ పర్సన్ శోభ, హూ ఈ స్టాండింగ్ ఎట్ ద పాయింట్ జెడ్. శోభ అనే వాళ్ళు వచ్చేసి పాయింట్ జెడ్ దగ్గర ఉన్నారు. విచ్ ఈ 6 meters టు ద వెస్ట్ ఆఫ్ పాయింట్ బి. ఈ జెడ్ అనే పాయింట్ వచ్చేసి బి పాయింట్కి వెస్ట్ డైరెక్షన్లో 6 meter డిస్టెన్స్లో ఉంది. బికి వెస్ట్ డైరెక్షన్లో 6 meter డిస్టెన్స్లో ఈ జెడ్ పాయింట్ ఉంది. నెక్స్ట్ శోభ అనే వాళ్ళు వచ్చేసి జెడ్ పాయింట్ దగ్గర ఉన్నారు. నెక్స్ట్ ఇక్కడ కామా వాక్ 7 meters టువర్డ్స్ సౌత్. ఇక్కడ ఉన్నారు కాబట్టి ఇక్కడ నుంచి సౌత్కి 7 meters వెళ్ళారు. టేక్స్ ఎ లెఫ్ట్ టర్న్ అండ్ వాక్స్ ఫర్ 11 meters అండ్ స్టాప్స్ ఎట్ ద పాయింట్ వై. నెక్స్ట్ ఇక్కడ నుంచి లెఫ్ట్ టర్న్ తీసుకొని 11 meters వెళ్ళారమ్మా. ఈ డిస్టెన్స్ రెండు సేమ్ కాబట్టి 6. ఈ డిస్టెన్స్ తీసుకుంటే 5 కాబట్టి 6 + 5 11. దీనికి స్ట్రైట్ పాయింట్లోనే
రావాలి. ఈ పాయింట్ వచ్చేసి వై. దీన్ని బేస్ చేసుకొని ఇప్పుడు క్వశ్చన్స్ చూద్దాం. ఫస్ట్ వన్, హౌ ఫార్ అండ్ ఇన్ విచ్ డైరెక్షన్ ఈజ్ పాయింట్ డి విత్ రెస్పెక్ట్ టు పాయింట్ వై. వై నుంచి ఇక్కడ ఎక్స్ ఈజ్ పాయింట్ ఎక్స్ విత్ రెస్పెక్ట్ టు పాయింట్ వై. వై నుంచి ఎక్స్ యొక్క డిస్టెన్సు డైరెక్షన్ అన్నారు కాబట్టి వై నుంచి ఈ డైరెక్షన్ వచ్చేసి మనకి నార్త్ డైరెక్షన్. నెక్స్ట్ డిస్టెన్స్ ఎంత అంటే ఈ డిస్టెన్స్ రెండు సేమ్ కాబట్టి 7, ఈ డిస్టెన్స్ 7, ఈ డిస్టెన్స్ వచ్చేసి 4 + 7 11 మీటర్స్. ఆన్సర్ వచ్చేసి ఫస్ట్ క్వశ్చన్ ఆన్సర్. నెక్స్ట్ సెకండ్ క్వశ్చన్, ఇఫ్ శోభ వాక్స్ 4 meters టువర్డ్స్ నార్త్ ఫ్రమ్ పాయింట్ జెడ్. శోభ అనే వాళ్ళు పాయింట్ జెడ్ దగ్గర నుంచి స్టార్ట్ అయ్యి నార్త్ డైరెక్షన్లో 4 meters వెళ్తే ఇన్ విచ్ డైరెక్షన్ విల్ షీ హ్యావ్ టు వాక్ ఇన్ ఆర్డర్ టు రీచ్ ద పాయింట్ ఎక్స్. పాయింట్ ఎక్స్ని రీచ్ కావాలి అంటే ఏ డైరెక్షన్లో మూవ్ కావాలి. ఈడ డిస్టెన్స్ 4, ఇక్కడ డిస్టెన్స్ 4 కాబట్టి ఈ డైరెక్షన్లో మూవ్ కావాలి. నెక్స్ట్ ఈ పాయింట్కి ఈ డైరెక్షన్ వచ్చేసి ఈస్ట్ డైరెక్షన్. సెకండ్ క్వశ్చన్ ఆన్సర్ వచ్చేసి ఈస్ట్ డైరెక్షన్. ఓకే ఫ్రెండ్స్, నెక్స్ట్ క్లాస్లో వచ్చేసి నెక్స్ట్ డైరెక్షన్ టెస్ట్లో వచ్చేసి నెక్స్ట్ మోడల్ చూద్దాము. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.